భక్తులకు నమస్కారం. శ్రీ వెంకటేశ్వర సుప్రభాతం సుమారు 600 ఏళ్ల క్రితం శ్రీ ప్రతివాది భయంకర అన్నన్ గారు, వారి అసలు పేరు అష్టగిరినాథుడు, వారు స్వామివారి ఎదుట నిలబడి వెంకటేశ్వర స్వామివారి విగ్రహం ముందు తిరుమలలో నిలబడి వారి యొక్క గురువుగారైన మనవాళ్ళ మహాముని వారి యొక్క ఆదేశం మేరకు మరి ఆ యొక్క సుప్రభాతాన్ని ఆసుగా పాడితే ఈరోజుకి కూడా ఆ సుప్రభాతం తిరుమల కొండలలో ప్రతిధ్వనిస్తూ ఉంటుంది. కౌసల్య సుప్రజారామ పూర్వాసన్య ఆ యొక్క సుప్రభాతాన్ని ఆ తర్వాత కాలంలో పద్మశ్రీ స్వర్గీయ ఘంటసాల వెంకటేశ్వరరావు గారు మరి పాడి వినిపించి అశేష భక్తజనావళిని ఉర్రూతలోకి ఇచ్చారు. ఇప్పటికీ కూడా ఆ పాట ఇంటింట ప్రతి ఇంట ఆ మాటకు వస్తే ప్రపంచవ్యాప్తంగా కూడా వెంకటేశ్వర స్వామి సుప్రభాతం ఇదే మారుమోగిపోతూ ఉంటుంది. మరి ఆ సుప్రభాతాన్ని ఘంటసాల గారు పాడిన సుప్రభాత గీతాన్ని పాడుకుని ఆ యొక్క తిరుమల వెంకటేశ్వర స్వామిని మనం అంతా మేలుకొలుపుదాం. కౌసల్యతనయ శ్రీరామ కౌస్తుభాంగా తూర్పున బాణుడు దయించే తోయజాక్ష దేవ సంబంధ కార్యములను తీర్చుకొనగా వేడుకొందుము మేలుకో శ్రీ వెంకటేశ. లేవయ్య శ్రీహరి గోవిందలెమ్మునిదుర కళ్యాణమునరించవేగ కమల నయనా పొద్దెక్కనున్నదటు చూడు భుజగశయనా వేగలేవయ్య మము బ్రోవ వెంకటేశ. మధుకైట బారి శ్రీహరి పక్క నుండి ఎల్లలోకములను గన్న మా తల్లి లక్ష్మీ ఆశ్రిత మానవులెసగా ఆదరించ అలివేలు మంగమ్మ ఇక మేలుకోవమ్మ. బ్రహ్మాది దేవతలందరూ భక్తి మీర సురగురుతముని వెంట తరలి నేడు నీ దివ్య రూపముగానగ నిలచినారు. శీఘ్రముగా లేవయ్య శ్రీ శ్రీనివాస. కమలాలు వికసించు కాలమాయే కమలాలు వికసించు కాలమాయే నానా సుగంధ కుసుమాలు నవ్వెనదిగో పక్షుల గుంపుల తీయని పాట వినగా వేగలేవయ్య నిదుర శ్రీ వెంకటేశ. గ్రహములన్నీయు నీ అనుగ్రహము పొందా అష్టదిక్పాలకులందరూ నిష్టతోడ నీదు పుష్కర స్నానమాడి నిలచినారు. చూడలేలెమ్ము అయ్యనిక సుప్రభాతం సుప్రభాతం. పద్మనాభ పురుషోత్తమ పాపనాశ వెంకటాచలపతి విభో వెంకటేశ. శీఘ్రముగా లేవయ్య ప్రభు శ్రీనివాస. చూడు మా తండ్రి అయ్యనిక సుప్రభాతం సుప్రభాతం.
ఆకాశ గంగోదకములు లోకనాథ తెచ్చి పూజాదులకెల్ల ముందే వచ్చెరయ్యా. వేదోపనిషత్మూర్తులౌ వైదికులను వేచియున్నారు లేవయ్య శ్రీ వెంకటేశ. లేచి నిన్ను చూడ ఈ వేళ నోచినాము ప్రభో, లేచి నిన్ను చూడ ఈ వేళ నోచినాము. ఏ పూర్వపుణ్య ఫలముగా ఎరుగలేము, చేసిన పాపములన్నిటితో మాసిపోగా వేడుకొందుము కరుణించు వెంకటేశ. మంగళం కౌసలేంద్రాయ మహనీయ గుణాత్మనే చక్రవర్తి తనూజాయ సార్వభౌమాయ మంగళం. మీ ఆదూరు వెంకటేశ్వరరావు.